พี่น้อง ป๊าด ช่วงนี้หัวหน้าบอยกับหัวหน้าแอนคือพากันสวีทหวานแหวว แต่ว่าพี่บอยกับน้องแอนแหม พวกถ่ายรูปคู่กัน อุตส่าห์มีกะหอมแก้มเสียนี่ล่ะ หอมแก้มหรือหอมหม่องใดเนี่ยพี่น้อง ตานี่กะ อุ้ย สวีทหวานแหวว ตาเยิ้มๆ คือฮ้ายดี ปานพระเอกมิวสิกรูปเนี่ยพี่น้องเอ๋ย โอ้ย เพิ่นกะสมกันคือพระเอกกับนางเอกอีหลีล่ะพี่น้องเอ๋ย พระเอกนางเอกทั้งเวที แล้วก็พระเอกนางเอกในชีวิตจริงพร้อม หัวหน้าบอยก็มาเขียน ดอกพะยอมหอมอยู่ในดง ผู้หลงร้องส่งลำแพน ห่างสาวหนาวใจไกลแฟน ห่างแฟนหนาวใจบ่คาย ว่าซั่น ห่างแฟน แต่ว่าเอารูปหอมกันมาโชว์พี่โชว์น้อง บ่ห่างดอก มื้อคืนนั้นข้อยก็เห็นซุมเจ้านอนนำกันอยู่ สวีทหวานแหววอยู่ หัวหน้าบอยน่ะ ข้อมูลที่สำรวจมาล่าสุดเด้ เว้ากับเมียเพิ่น ข้อมูลสำรวจล่าสุด ว่าผู้ชายหลายกว่าผู้หญิง คันสิให้ผู้หญิงได้ผัวกันสู่ผู้สู่คน ผู้ชายผู้หนึ่งต้องมีเมีย 70 คน พะนะว่า ข้อยนี่บ่หาแต่เอาหลายปานนั้นปานนั้นก็ได้ดอก เอาจักสี่คนก็พอ ส่งเสริมนโยบายซ่อยชาติ ว่าซั่นว่า มาเว้าดีแท้ อันน้องแอนก็หัวล้อหัวเต๋อหัวเตินอยู่ โอ้ย แต่มีเมียผู้เดียวกะให้มีเวลานอนนำข้อย อีพ่อข้อยเอ๋ย โดนๆ ได้หยุดกันพร้อมกันเทื่อหนึ่ง พุ้นน่ะ เดินสายต่างคนต่างเดิน บ่ได้นอนนำเมียจักเทื่อ ปานนั้นสิเอาเมียสี่คนห้าคน อีพ่อกู เว้าหยอกกันสนุกสนาน อยู่ในบ่อนนอน เพราะว่าช่วงนี้หยุดยาวไง หยุดงานแสดง 9 วันก่อนจะปิดฤดูกาล แต่ภารกิจยังเต็มหน้าตักเลยครับ ว่าซั่นว่า ก็ยังหลายๆ ภารกิจนะ ให้มีเวลาอยู่กับลูกกับเมียใน อีพ่อกูเอ๋ย หยุด 9 มื้อ พี่น้องเอ๋ย หยุดตั้งแต่วันที่ 17 ปานนี้ไปแสดงอีกเทื่อหนึ่ง วันที่ 27 อยู่วัดโกกากพุ้นนะพี่น้อง จังหวัดสมุทรสาคร 28 ก็สิเป็นโรงงานบ้านสมุนไพรของจังหวัดนครราชสีมา 30 จั่งสิมาปิดฤดูกาล พี่น้องเอ๋ย อีกหลายมื้ออยู่ แต่ช่วงนี้หยุด 9 มื้อ ก็เลยได้มีเวลานอนกอดเมีย อีกคลิปหนึ่ง อีกโพสต์หนึ่งโพสต์ว่าจั่งซี้เด้พี่น้อง กำลังเป็นกระแสพร้อม แล้วก็โพสต์หาเมียเจ้าของพร้อม สำหรับผมบ่เคยและบ่กล้าชักชวนศิลปินที่ดังแล้วเด่นแล้วมาอยู่ในวง เพราะว่าถ้ามาอยู่ได้บ่ยาว ด้วยวงใหญ่มีข้อจำกัดเรื่องค่าใช้จ่ายและการดูแลซัพพอร์ตกัน วันใดถ้าต้องแยกวงซึ่งยืนหยัดได้ดีอยู่แล้ว จะพลอยเสียเครดิต ศิลปินที่มีแสงมีสีแล้วควรสนับสนุนให้เป็นศิลปินอิสระ หรือฟอร์มทีมของตัวเอง เช่นคุณแอน อรดี ในตอนนั้นทุกคนเชียร์มาก อยากให้ทาบทามมาอยู่ในวง ผมยึดแนวคิดข้างต้น ผมจึงบ่เคลื่อนไหวอิหยังและตอบกลับไปว่า ถ้าสิมาเป็นลูกน้อง คงอยู่นำกันยาวบ่ได้ แต่ถ้ามาอยู่ต้องอยู่ในสถานะเมียของหัวหน้าเท่านั้น คือกันกับแอน อรดี ตอนสิให้มาอยู่เป็นลูกน้องแล้วบ่เอา คันมาอยู่ต้องมาอยู่เป็นเมียหัวหน้าเท่านั้น ว่าซั่น เว้าดีดี หัวหน้าบอย ศิริชัย พี่น้องเอ๋ย ช่วงนี้หยุด 9 มื้อ ก็สิมีเวลานอนกอดเมียคาใดบุ ลาวว่านั่นน่ะ ภารกิจเต็มหน้าตัก ว่าซั่นว่าน่ะ เฮ้ย ต้องหาเวลานอนกอดกันแน่ ให้ได้ลูกแน่ เห็นว่าก็ได้ ให้ได้น้องของน้องเพชรน้องพลอยเด้อ บัดนี้ ตอนนั้นก็ถามเด้ ว่าที่ว่าเว้ากับน้องแอนน่ะว่า อยากได้เมียสี่คน สิได้ส่งเสริมให้มีประชากร ให้มีลูก ว่าซั่นว่านั่นน่ะ น้องแอนก็หัวเราะ แต่ว่าเรื่องมีลูกนี่บ่มั่นใจ ซุมเจ้าไปเบิ่งคลิปเด้อ เว้าดีๆ เว้าตลกโปกฮา หัวหน้าบอยเนี่ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ